ก่อนนะคะ แซ่บๆ เลยค่ะ มาค่ะ แซ่บๆ นำกันค่ะ สวัสดีค่ะ กำไรในฟินแลนด์มื้อนี้ สิพาพี่พาน้องมากินเนื้อย่างคือเก่าเฮาล่ะค่ะ มื้อนี้ค่ะ อากาศบ่ค่อยดีเด้อค่ะ แล้วก็อีกอย่างหนึ่ง คลิปข้างนอกนะคะพี่น้อง พอฤดูใบไม้ร่วงแล้วนะคะ ก็บ่รู้สิเฮ็ดคลิปอีหยังอีกแล้วค่ะ เพราะว่าถ้าใบไม้มันร่วงลงเบิดแล้ว มันก็บ่งามแล้วเด้อค่ะพี่น้อง มันก็บ่รู้สิเฮ็ดคอนเทนต์อีหยังละค่ะ นอกจากเฮ็ดกินนะคะ มาค่ะ มากินนำกันค่ะ โอ้ กินกุ้งก่อน เดี๋ยวไปเอาอันเนื้อมาใส่ขยะก่อน มาใส่ขยะก่อนค่ะพี่น้อง ฮ้อนไปหน่อย อุ้ย ฮ้อนจัง มาค่ะ มากินนำกันค่ะ แซ่บๆ เลยค่ะพี่น้อง ใบไม้ร่วงแล้วก็บ่มีหยังเฮ็ดเลยเด้อค่ะ บัดนี้น่ะคลิปก็เริ่มบ่มีหยังเฮ็ดแล้วค่ะ นอกจากเฮ็ดกินแล้วก็ โชว์อากาศหนาวๆ มึงค่ะ แซ่บๆ เลยค่ะ ว้า มึงพี่น้อง แต่มันดีจังค่ะ แซ่บอยู่ค่ะ เอ้า โอเค เสียงลูกสาวผู้น้อยค่ะ มากวนเย่แล้ว เพิ่งเห็น กินกับแม่ไหม ไม่กินเหรอ ถ้ามากินก็มากินนะ เตาคือบ่ฮ้อนเนาะพี่น้องเอ้ย นี่ค่ะ มีขนมเส้นถาพี่น้อง ลิซ่ากินกับแม่ไหม อยู่ จะเอาอันไหน สามอัน จะเอาขนมจีนใช่ไหม เอาใส่น้ำปลาน้ำบ่ ลิซ่าใส่น้ำปลาด้วยไหม ลิซ่า เอาใส่น้ำปลาด้วยเนาะ อ่ะ พี่น้อง เราสิกินขนมเส้นค่ะ อ่ะ เอานิดเดียวเนาะ เออ เอาเยอะๆ จ้ะ เอาแค่นี้พอเนาะ เดี๋ยวหนูกินไม่หมดเนาะ เจ๊ นี่อ่ะ ไป มาที่ไหน ไปนั่งฝั่งนู้น มาค่ะพี่น้อง มากินนำกันอีกค่ะ ค่ะ อยากนำลูกเพิ่นนะคะ อ่ะ เอาแบบนี้ปะ เอาแบบนี้ปะ เอาส้อมปะ เจ๊ แล้วอยากใส่ตะเกียบค่ะพี่น้อง เบิ่ง เอากวนซื่อละค่ะ กวนเขาเล่นๆ ซื่อละค่ะพี่น้อง อร่อยไหม เอากุ้งไหม เอากุ้งเคอร์ฟิตไหม เอาไหมคะ เอาบ่ เอากุ้งบ่ นะ กุ้งอันเนี่ย เอาบ่ มาเอา ฮ้อนๆ ฮะ ไปก่อนค่ะ มาเด้อค่ะ ผู้ใดมากินนำสาวไก่มาเด้อค่ะ แซ่บๆ พี่น้อง ถ้ามักก็ฝากกดไลค์กดแชร์กดติดตามให้สาวไก่นำเด้อค่ะ สิขอบพระคุณอย่างหลายค่ะพี่น้อง กินกับผักด้วย ฮะ สาวไก่ฝากกด ถ้ามักคลิปนี้ สาวไก่ฝากกดติดตามนำนี่เด้อค่ะ เพราะว่าสาวไก่เฮ็ดยูทูบมาสิได้พอปีแล้วค่ะ ถ้าเกิดว่าปีหนึ่งนะคะ ถ้าสาวไก่ต้องให้มัน 1,000 กดเด้อค่ะ ต้องหาผู้ติดตามให้มันได้ 1,000 คนค่ะ ตอนนี้มาถึง 500 อยู่ค่ะพี่น้อง ถ้ามักก็ฝากกดไลค์กดแชร์กดติดตามให้นำนี่เด้อค่ะ เบิดคลิป เบิดฤดูใบไม้ร่วงนี่ก็บ่รู้สิเฮ็ดคลิปอีหยังแล้วค่ะพี่น้องเอ้ย อยู่นี่บ่คือเมืองไทยเด้อค่ะ เมืองไทยนี่ เฮายังกินข้าวกินน้ำ เข้าป่าเข้าดงได้เนาะค่ะเนาะ ไปไฮ่ไปนาไปสวนได้เด้อค่ะ แต่อยู่ฟินแลนด์น่ะค่ะ เบิดฤดูใบไม้ร่วงน่ะค่ะพี่น้อง ออกไปข้างนอกมันก็เริ่มบ่งามแล้วเด้อค่ะ มันมืดเด้อค่ะ บัดนี้เนี่ย มันสิมืดคือจั่งกลางคืนเลยเด้อค่ะพี่น้อง ประมาณ 2 โมงเช้า 2 โมงเช้า 2 โมงครึ่งเด้อค่ะ มันค่อยสิเริ่มแบบสว่างออกมาเด้อค่ะพี่น้อง บัดนี้มันก็สิมืดเลยค่ะ บัดนี้ก็ยามมื้อเว็นก็สิกลายเป็นยามมื้อคืนแล้วค่ะพี่น้อง เวลามันแจ้งนะคะ มีบ่หลายชั่วโมงเด้อค่ะ อีกจักหน่อยนะคะ ประมาณอีกอาทิตย์หนึ่งนะคะ อาทิตย์นี้ก็เริ่มแล้วล่ะค่ะพี่น้อง ประมาณ อุ้ย แม่ร่วง อุ้ย โทษ 7 โมงเช้า 7 โมงเช้า 7 โมงครึ่งนะคะพี่น้อง ก็ยังคือยามมื้อคืนอยู่เด้อค่ะ มืดอยู่ค่ะ แล้วก็ตอนแลงเริ่มมืดเลย คือประมาณบ่าย 3 โมงเด้อค่ะ เริ่มมืดแล้วค่ะ บ่าย 3 โมง บ่าย 2 นี่คือเริ่มครึ้มแล้ว บ่าย 3 โมงนี่ก็สิเริ่มมืดไปเบิดแล้วเด้อค่ะ แล้วก็ 4 โมงแลงนี่คือมืดตึ๊บเลยเด้อค่ะพี่น้อง อีกจักหน่อยเพิ่นก็สิปรับเวลาแล้วค่ะ ฟินแลนด์ก็สิปรับเวลาช้ากว่าประเทศไทยอยู่ประมาณ 5 ชั่วโมงเด้อค่ะ ช่วงนะคะ ช่วงที่มันมืดนะคะ อากาศช่วง syksy เด้อค่ะ ประเทศนี้คือเอิ้น syksy เนาะ ช่วงฤดูใบไม้ร่วงนะคะ คือมันมืด แล้วก็มันหนาว แล้วก็ฝนก็ตกพร้อมเด้อค่ะพี่น้อง ก็สิเฮ็ดคลิปค่อนข้างที่สิยากแน่เด้อค่ะ ต่อไปนี่สาวไก่ก็สิคงสิเฮ็ดแต่คลิปกินนี่ล่ะค่ะ อะไรมันก็จั่งใดเนาะค่ะเนาะ มันหนาวพร้อม สาวไก่ก็บ่สู้ปานใดเด้อค่ะ สาวไก่บ่สู้อากาศหนาว ตะเกียบลูกก็เอาไปเล่นซ้ำละ มาค่ะ กินแซ่บๆ ค่ะ ร่วงแล้วค่ะ ตะเกียบมันร่วงแล้ว ต้องผักกาดม่วงค่ะ กรอบๆ ด้วยนะคะพี่น้อง ผักกาดม่วง เดี๋ยวถ้าท่านสาวไก่สิกินให้มันเบิดก่อนเด้อค่ะ ฝากเพื่อนใหม่เพื่อนเก่าเด้อค่ะ ถ้าผู้ใดเข้ามาให้กำลังใจสาวไก่นะคะ ถ้าเกิดว่าสาวไก่ว่างนะคะ สาวไก่สิกลับไปให้กำลังใจทุกคนเลยเด้อค่ะ ที่เข้ามาให้กำลังใจสาวไก่ อาจสิช้าหน่อย แต่ว่าก็รอหน่อยเด้อค่ะ เพราะว่าบางครั้งอะสาวไก่เฮ็ดงานค่ะ บางเทื่อ อาจสิเฮ็ดงานหลายๆ อาจสิบ่ว่างที่สิเข้ามาตอบ แต่ว่าจั่งใดสาวไก่สิเข้ามาตอบทุกคอมเมนต์ ทุกกำลังใจที่ส่งมาให้สาวไก่เด้อค่ะ เดี๋ยวสาวไก่ก็สิแวะเวียนส่งกำลังใจให้ทุกคนเลยค่ะ จั่งซั้นคลิปนี้ก็เอาไว้ส่ำนี้ก่อนเด้อค่ะ ฝากกดไลค์ กดแชร์ กดติดตามให้นำเลยเด้อค่ะ สวัสดีค่ะ เดี๋ยวสาวไก่กินให้เบิดก่อนค่ะ